원추리. 원추리는 백합과로 여러 해살이 풀입니다. 원추리는 전국 각 지역 계곡이나 산기슭에서 잘 자라고 새싹은 이른 봄에 돋아나는데 어린 수는 나물로 많이 이용합니다. 뿌리에서 나온 긴 잎은 흰빛이 도는 녹색이며 두 줄로 포개어지고 끝이 둥글게 뒤로 젖혀집니다. 꽃은 밝은 황색으로 원줄기 끝에서 짧은 가지가 갈라져 6개에서 8개의 꽃이 뭉쳐 피어납니다. 꽃 모양은 긴 나팔 모양 통꽃으로 꽃의 가장자리가 6갈래로 갈라져 뒤로 말립니다. 열매는 9월에서 10월경에 타원형으로 달리고 씨는 광택이 나며 검은색을 띱니다.